అవధూత విహార మార్గల్లో ఆత్మజ్యోతిగా వెలసిన దత్తాత్రేయ, త్రిమూర్తి తత్వరూపంలో త్రిలోక జ్ఞానం ప్రసరించావు. అరణ్యసీమ నిశ్శబ్దాల్లో అనంత బోధ వినిపించావు. నాలుగు కుక్కల సంకేతంలో నిగూదు వేదార్థం దాగిపోయింది. కామధేనువుల కరుణలో కల్ప వృక్షానుభూతి కలిగించావు. యోగదండ గంభీరంలో యుగ సత్యాన్ని ప్రతిఫలించావు. నిర్మల వస్త్ర సరళిలో నిజ జీవన మార్గం చూపావు. సహజహాస మాధుర్యంలో సంసార భారం అరిపించావు. పర్వత చర్యల గాలుల్లో పరమ వైరాగ్యం పరిమరించింది. గిరిగుహల ధ్యానాల్లో గూర చైతన్యం మేల్కొన్నది. భిక్షాటన వినయంలో భోగమోహాలు దూరమయ్యాయి. జపముద్ర సంకితాతాలో జీవతత్వం స్పష్టమైంది. ఆకాశ దృష్టి నిశ్చలతలో ఆత్మస్వరూపం ప్రతిబింబించింది. తపోభూమి ధూళిలో తృష్ణాబంధాలు కరిగిపోయాయి. సద్గురు మహిమాన్వితంలో సత్సంగ రహస్యాలు వెల్లడి అయ్యాయి. ప్రకృతి స్వర మాధుర్యంలో పరబ్రహ్మనాదం వినిపించింది. నదీ తీర విశ్రాంతిలో నిగ్రహ శాంతి వికసించింది. వటవృక్ష ఛాయల్లో విశ్వాస బీజాలు మొలిచాయి. భక్త పిలుపు తరంగాల్లో భరోసా కాంతి పరుచుకుంది. అమృత వాక్య సౌమ్యంలో ఆధ్యాత్మిక శక్తి నిండిపోయింది. అహంకారరహిత చూపుల్లో అనంత దయ ప్రసరించింది. నిశీథ వేళ ధ్యానాగ్నిలో నిరాసక్తి వికసించింది. పాదసేవ సౌభాగ్యంలో పరిపూర్ణానందం దొరికిపోయింది. సహజ స్మిత ప్రకాశంలో సత్య వెలుగు మెరిసిపోయింది. అంతర్మౌన సాధనలో ఆత్మానుభూతి వెల్లి విరిసింది. నీ అవధూత ఛాయలో నా చంచలత్వం చల్లారిపోవాలి. నీ తత్వబోధతో నా అజ్ఞానం తొలగిపోవాలి. నీ యోగ కాంతితో నా సంకల్పం స్థిరపడాలి. నీ దివ్య నిశ్శబ్దంలో నా హృదయమవ్వాలి. నీ దత్తనామ స్మరణలో నా జీవితం ధన్యమవ్వాలి.